mình cứ tay đang xì ăn sạ vọt thì hey xuống đây cruise sam ha team xiên ở cái này và vượt tận một căn channel bọc trong tàu one traveler và video này cái đôi intro và chập ngày này tới đôi intro và đôi intro ok và lấy này cứ gặp con này bom ôn dương và ngày này cứ studio tray để thấy hay này cái chia bom ôn rùa mà chip và nung mà hiến chung hiến thế mà hiến ngày đang tới bot thấy thế đây cho mỗi và ly vây và này cùng pool ở studio và màu tiền đây ly vây xuống đây bà hay nhóm mà tập ảnh hay ní cọt màu từ hàng rì rôm thôi nhạc rì rôm mà hay ngày ní cái dương ban tầm mộ khăn nia làm bay mà tôi thấy cái này ní cứ nhóm lo mà tôi mà sai cả nhóm tôi sẽ bay hay asi gì nhưng mà tôi lơ spin á chăm mà ní cả năng spin á toàn thư háo ấy này lấy cái thư háo ấy bà cái nhá lấy spin này cái thư háo ấy hay tại tôi coi bà hai chia bèm đầm tí ấy bàn tay đoạn miền thầy đấy hay chầm mưa và hai việc trong thời đô lại từ tôi này lại từ đại nó spy lúng yeah nó spy lúng hay chầm tây nung mưa mới tha ta miền thầy xì ạt của ngày nay mưa tới đôi cái đai đá hay tật nằm đóng đi vì hẹ chẳng có mọi chơi chân vích tao nhưng tôi đang ao niệm móp ok hey chúng tôi cả cái bà lấy này cái nơi spy rồi lum mà xa thế bà hay trong này non đòn mũi bà cái đòn này clay ấy bà clay mình tên nữa mà đòn này cứ nhom xạ do mà lên nhỉ nhom xạ cầm mỏng mũi mình lên sân hay chầm mơ tha việc quân lập hiệp mạch đài đòn này bà bảy bao vía cứ pi mai xám bà bảy bao vía hay yeah với đấy đập bê dương hô tới bà cứ clay mình tên hay là lấy xùa mình đến mẹ bong một rồi tại có trăng chân mà tôi thấy hay clay phe gì đây ao chẳng ai đạn này cho cả bộ ban bà hay ai can cho mà tôi ban cứ phe gì ở đăng này bà chẳng mà chẳng đăng tha đó nên mày đây bà xôm chơi tụt ra được bà lại cúp trâu thì không tức tuần lê và đòn pi mát sam và khóc châu tới cái bà châu tức hơi rong chăm ở cả Tracy bà ôi bạn thấy bà thấy môi nè xì lươn thế nào mà nhá đã châu liếm ban ple tam đó mà cầm trả rõm tam đó này bà đi tật mông hiên mà có thang ngày nắng cứ em dậy mình tên có giọt đo mà mãi bị tật như mình lên mà có rừng không ra đong nắng ai nè trai nè chung quanh đi bán hay ni bro dương mà ô hồ khóc tầm đo mà đong vậy bị bẹp và pun pin đằng tiền mà là cho cái này mới cả lấy ta mán thằng ta cho bị cái này ban ta mặc liễn này cái nhà miền ấy song khăn sầm mèo mà ơi nhưng vậy tam trò không khơi sầm mèo khai mà đo co mà bạn thấy bạn nè đòn năng tiết đấy bạn pi ấy ta lấy thấy bằng chọp sầm mèo lạnh sầm mèo món khăn như sầm mèo nữa khăn khóc mà tiếng mất đá chứ mà bạn này hey chúng tôi ở cái này bà lấy những mà chắc cọt bàn chạy tranh tay mình lại ấy cứ qua phải nhập tập te lấy sau tại cái này bay nhẹ đây tất đi mà cha đây mà cha sóc cọ tôi thế chẳng có cho mới chẳng hạn hòa qua châu này đi cứ nói bay nhẹ thầy lấy hiện ngắt tích hay nhóm ban thầy slang một phí đi về bàn anh kèm thấy slang hay hay cái ní cái hay thay cái chạy thấy rồi ban muối tao về chắc đang họp ớt ấy thầy tam tuần nãy mưa tiết đó ban thầy ớt đấy xâm rám đây là ở cái ban khơi chẳng cứ màn hồ bị nà thế cứ nè phun cọt thì nó có vô mà tuần lẹ mà tầng ba còn khơi nhỉ có tuần lẹ một nhóm mấy nhá tuần lẹ phong mong còn đặc tê mà tuần lẹ mà nhưng mà đăng tha viêm mạch đấy hay và sân chỉ miền khang
กระทรวงข้างไอ้ก็เป็นนัดเคยบอกในนี้คือสวายหลงจังช่วยมาตาบ่าจัดใจเพราะให้มือยำซัวได้ทำในหนังเมสันตรีเมาโยสมัยมอดก็ทำเมียเนี่ยจังวิจิปัญหามวยได้ข้างสมัยมันคือก็ดังโยเจ้านะให้จีก็ตลอดเจ้าหนังพวกข้างสันตรีเมียนในนี้จังวิอาจีกตามวยได้จังโซมหยาโทไอช่วยเป็นดัดมือพ้องว่าเอาคนจอนเหมือนกันเคยจังคือยมở đơn vậy mà chứ vậy tam toàn mà nhưng vì việc nâng thay nhá nè hai Hey, sụt đây bà, năng ngày trong vậy tích tha, trong bộ episode này đã nơi trong video trong nông miền bằng hai nơi tôi được trong tâm tự do mà mấy năng ấy hay trong trăm tam đan tu sửa từ ác ta trong miền này cái là episode này ác trong chiếu complete tam đan đó trong một trao bà bộ ấy trong miền ở tuổi mấy nơi trong video nè mình cứ tay đang xì ăn sạ vọt thì ô thầy mềm khơi nha mềm khơi chlang ý khực tôi giờ với giang si đâu vì chăng này chăng er bay à bạn bay à bay ê bạn mười tia đây ê bạn mười tia đây ê nằm xinh you know nằm xinh tham man chẳng man chết à chẳng ê tiện đang tệ đang thấy bố nè tin mà đây mà thấy sam sai rồi lâu mà Oppo ấy Oppo camera nữa sao sao nó nè đặt lại rồi ba đây khóc ôi bàn tì pram mà nè ngày đang bà chlang rồiสบายจัดเหมือนกันไงนี่คือท่าสบายจัดเหมือนกันชกกำราบละสบายจัดเหมือนกันป่ะคือท่าจีบเป็นในไทยซีป่ะคนใต้โดยอย่างมันทมมาเนี่ยหมอมาหมอมานี่ฉลางตีประมวยฉลางตีประมวยป่ะเฮ้ขับดองขับบ่าโอ้ยฉลางมันแบบมวยบ่าดองนี่เอ็มหัวโซริยาเรียบรถบ่าพอเตอร์เฮาส์บ่าเคยเนี่ยตัวตะเพียบวิธาจุดสลับตำดองสะอาดนะพิภพโลกไกอะไรดัดดองโจดมเส้นมาจะทำดัดดองโจดมหุ่นดองโจดองบ่าดองขับยอมมาเล่นไงที่มวยให้อย่างนั่งโอ้โหบ่าแต่ไปบังรวมเอาเตยขึ้นท่าปัจจิคลายมันมาขับบ่ามันเนี่ยโอ้ตัวมันเตยมาอันนี้มีประมาณกังมวยปีใบบุญปรามประมวยเปิ่มใบปรามบุญดับกังมาว้าวขับเต็มดองเบอร์สัญญาณเนี่ยจะหลังดองนี่บ่าคอมเพล็กซ์คอมมันข้างเขามาปี3 เปิลฮัสเทคปี3 เปิลแบบท่า I love you บ่าคือนั่งไงเบอร์สัญญาณเนี่ยจะหลังจำยงกับมังมาตกหลุดอ่ะโอเคสะอาดมันแทนบ่จัดการเอาลีไว้ประมวลสำรามมวยอบรมในเพียบไซต์โนว่าระบบบุคคลนี่ประมวลลีไว้ประมวลการเชิญเอาลีไว้ประมวลตั้งบอสมัยนั่งสะอาดกับบ้านเลยไอ้กุยจำจังออกคนเชิญมาเต้นแบบการตานันตุสนาเนี่ยได้ไปโซนนี่สังคมเนี่ยแต่เอาในโชว์เชิดว่าให้เดี๋ยวจะมีกับโรงมันที่ตามประเทศสตูดิโอเนี่ยเขาไปได้สร้างโรงเรียนสถานเพียบvì tàu dạ về tới rồi màu từ hay lượt tí bấy và episode bay đó hay cứ nơi này hay từng cầm này là ở đây chơi cho thấy con trai mình tênสำหรับการตามนานตูสนับไงที่บ้านฉลังจุ่มนุ่นประมวยกับบ้านเอ็มเหมือนกันให้อะไรรีไวซ์ตัวบ้านในบ้านมวยคนใจ
ហើយអរគុណច្រើនមកកាន់នៅស្នាអញ្ចឹងដូចរាល់ដងអញ្ចឹងកុំភ្លេចជួយចុច like share subscribe ទាំងនៅលើ Facebook page និងនៅលើ YouTube channel កុំភ្លេចដាក់ see first លើ Facebook page កុំភ្លេចជួយចុចកណ្ដឹងនៅលើ YouTube channel ហើយខ្ញុំនឹងជួបអ្នកទាំងអស់គ្នានៅ episode ក្រោយទៀតបាទ so see you guys in the next episode bye pew Hey បាទជំរាបសួរដល់បងប្អូនទាំងអស់គ្នាជាពិសេសគ្រួសារមហាធីមសៀងទាំងអស់បាទហើយឥឡូវនេះដែរគឺបើសិនជាអ្នកទាំងអស់គ្នាមើលនៅវីដេអូដែលខ្ញុំកំពុងនិយាយហ្នឹងណាគឺថ្ងៃនេះគឺថ្ងៃទី31ខែ10ឆ្នាំ2018បាទអញ្ចឹងបើសិនជានៅថ្ងៃអនាគតបងប្អូនកំពុងតែតាមដានទស្សនានៅវីដេអូនេះគឺអវ៉ាន់ដែលខ្ញុំនឹងបង្ហាញនៅពេលឥឡូវនេះគឺវាអាចនឹងអស់បាទប៉ុន្តែអ្នកទាំងអស់គ្នាអាចសួរបានបើសិនជាមានខ្ញុំនឹងលក់ជូនបាទអញ្ចឹងថ្ងៃនេះគឺខ្ញុំមានកិត្តិយសមែនតើសូមណែនាំនៅផលិតផលថ្មីដែលខ្ញុំទើបតែយកចូលក្នុង stock បាទគឺទី1គឺខ្ញុំបាននាំចូលនៅដងដែលមានពណ៌លឿងនេះបាទនេះដងនេះបាទពណ៌លឿងបាទលឿងល្អិញតែម្ដងបាទគឺស្អាតមែនតើបាទឃើញទេចុងវាមានទំហំលេខ15បាទចុងវាលេខ15គឺមិនធំទេក៏មិនតូចគឺมันល្មមលេងតែម្ដងបាទនិយាយទៅដងនេះគឺខ្ញុំយកផ្ទាល់មកគឺគោលបំណងគឺលក់សម្រាប់បងប្អូនដែលគាត់លេងឆ្លាំងព្រោះឥឡូវគឺខែ10 11អញ្ចឹងវាចូលដល់រដូវឆ្លាំងហើយអញ្ចឹងដង3ម៉ែត្រជាងគឺស្រួលលេងឆ្លាំងមែនតើបាទហើយចុងលេខនេះគឺល្អក្នុងការលេងមែនតើតម្លៃក៏ធូរថ្លៃទៀតដងនេះគឺប្រវែងវា3ម៉ែត្រ6បាទផលិតផលនេះគឺផលិតផលរបស់ប្រទេសចិនប៉ុន្តែគុណភាពខ្ពស់បាទស្វិតល្អលេងបាទស្វិតល្អលេងហើយតម្លៃរបស់វាមួយដើមនេះគឺតម្លៃត្រឹមតែ$15តែប៉ុណ្ណោះបាទប៉ុន្តែខ្ញុំមិនមែនលក់តែដងទេគឺខ្ញុំលក់ជាមួយនឹងដុំបាទដុំគឺខ្ញុំមានចំនួន4ប្រភេទផ្សេងគ្នាបាទដុំនេះគឺដុំរបស់ប្រទេសថៃក្រុមហ៊ុនតែមួយទេបាទតែមាន4ពណ៌នេះទាំងអស់គ្នាមើលទៅបាទមានពណ៌អានេះពណ៌ប្រាក់ពណ៌ក្រហមពណ៌ខៀវជាមួយនឹងពណ៌ទឹកមាសបាទមាន4ហើយដុំហ្នឹងគឺលេខរបស់វាគឺលេខ4000បាទលេខល្មមលេងឆ្លាំងតែម្ដងតម្លៃរបស់វាវិញបាទគឺធូរថ្លៃមែនតើតម្លៃដុំនេះមួយគឺតែ$10តែប៉ុណ្ណោះអញ្ចឹងបើសិនជាបងប្អូនទិញមួយឈុតនេះតម្លៃរបស់វាជាធម្មតាខ្ញុំលក់$25តែបងប្អូនទិញលក្ខណៈឆាតមកខ្ញុំគឺខ្ញុំលក់តែ$24តែប៉ុណ្ណោះគឺបងប្អូនទទួលបានដងនេះមួយជាមួយនឹងម៉ាស៊ីនបាទម៉ាស៊ីនបូករួមជាមួយនឹងខ្សែបាទអញ្ចឹងបងប្អូននឹងទទួលបានម៉ាស៊ីនជាមួយនឹងខ្សែហើយថែមជាមួយនឹងដងក្នុងតម្លៃត្រឹមតែ$24តែប៉ុណ្ណោះបាទ$24តែប៉ុណ្ណោះឈុតនេះណាគឺស្អាតមែនតើបាទដុំលេខ4000ដងលេខ3ម៉ែត្រ6បាទហើយសូមបញ្ជាក់ថាដងរបស់ខ្ញុំគឺមានចំនួនតែ10ឈុតតែប៉ុណ្ណោះជាមួយនឹងដុំអញ្ចឹងលក់បានតែចំនួន10ឈុតតែប៉ុណ្ណោះបាទខ្ញុំយកមកសាកឯតាមពិតទៅខ្ញុំយកមកសាកលក់សិនទេប៉ុន្តែដោយ like គឺខ្ញុំផុសនៅលើ page មុនហើយទទួលបានការជាវចំនួន2ឈុតបាត់ទៅហើយអញ្ចឹងឥឡូវគឺសល់តែ8ឈុតតែប៉ុណ្ណោះបើអញ្ចឹងបើសិនជាបងប្អូនត្រូវការគឺវីដេអូនេះខ្ញុំនឹងផុសនៅថ្ងៃទី1ខែ11បាទអញ្ចឹងគឺមួយថ្ងៃមុនខ្ញុំមួយថ្ងៃក្រោយខ្ញុំថតបាទអញ្ចឹងបើសិនជាបងប្អូនត្រូវការទិញកុំភ្លេចជួយ call មកតាក់ទងមកខ្ញុំឬក៏ Facebook page របស់ខ្ញុំយកឆាតមកកាន់ខ្ញុំគឺនៅក្នុង Facebook page របស់ខ្ញុំដែលមានឈ្មោះថា Tawan Fishing Shop ឬក៏ Tawan Cambodian Traveler ឬក៏លេខទូរស័ព្ទនៅលើវីដេអូនឹងស្រាប់បាទអញ្ចឹងសូមមេត្តារួសរាល់បន្តិចបាទព្រោះឈុតមានតែ8ឈុតទៀតតែប៉ុណ្ណោះបាទអរគុណច្រើនមែនតើបាទបន្តទៅទៀតគឺខ្ញុំមានដងប្រវែង2ម៉ែត្រ40ដងនេះប្រវែងតែ2ម៉ែត្រ40ទេបាទ2ម៉ែត្រ40ប៉ុន្តែដងនេះស្អាតណាស់បាទដងនេះគឺជាផលិតផលរបស់ប្រទេសចិនដែរប៉ុន្តែផលិតផលនេះគឺឆ្នាំ2019បាទចាំមើលថាម៉ូដនេះទើបតែចេញទេហើយគុណភាពវាគឺល្អមែនតើបាទកាន់ទៅបានដឹងថាល្អមែនតើអានេះលាយជាមួយនឹងកបោនបាទស្មាច់លាយកបោនវាចេញសេរីថ្មីគឺវាឡើងធ្វើស្មាច់សុទ្ធទៀតហើយដងអញ្ចឹងគឺវាធ្វើស្មាច់លាយកបោនហើយស្វិតល្អមែនតើដងនេះគឺប្រវែង2ម៉ែត្រ4ស្រួលក្នុងការលេងត្រីឆ្លាំងត្រីកែងត្រីអីបាទព្រោះចុងវាមិនតូចក៏មិនធំឯទុនបាទទុនជាងអាពណ៌លឿងអានេះទុនជាងពណ៌លឿងហើយស្វិតបាទប្រវែង2ម៉ែត្រ4ងាយស្រួលក្នុងការលេងទន្លេឬក៏នៅតាមកញ្ចុះឬក៏ស្រះបាទងាយស្រួលមែនតើហើយអានេះគឺខ្ញុំនាំជាមួយនឹងឈុតរបស់វាមកបាទគឺឈុតជាមួយនឹងដុំមួយនេះបាទគឺដុំ
đom này cái đom Shimano và đom Shimano brand mà đom này Shimano FX lấy 2,500 và này lấy biết cứ 2,500 và lấy phải 2,500 là Paul Bo Malay và này là Paul Bo Malaysia và hay đom này ấy chỉ mỗi những chốt này cứ lo lên mình tán chiều xe bom ô này thầy ca lên láng hay thầy ca đom này còn bà lên bàn dú đòn đại lõ tiền srúa và cứ chốt này tạm đó cứ đồng lấy đòn này cứ đồng lấy rồi bảo viết cứ đập làm pi đờ lá đòn từ tế đập làm pi đờ lá mà sân này cứ đồng lấy rồi bảo viết cứ mà pay đờ lá ba mà pay đờ lá trong một chốt này đồng lấy rồi bảo viết cứ sam sắp làm pi đờ lá ba sam sắp làm pi đờ lá còn tay mình bột mình trôi chỉ môi đằng sai thế bờ sân chỉ bom ôn tay ca xài tráchคือสายตราโดยธรรมดาจังสไปเดอร์ว่ะเป็นเปียงหลุดรอดนะ100 เมตรคือ$5จังบองปอนโยนโจอยู่มือสายตรา100 เมตรก็คือบรรทาย$5บางส่วนโยกสายจ้อคือบรรทายแต่$2แต่เป็นเนาะให้ชดนี่คือสะอาดเหมือนกันมาคือเนี้ยบาชดนี่คือปอกขมายสะอาดเหมือนกันขมายประว่ะคือสะอาดเหมือนกันนะดำไรบางวิคือมือชด$37บางส่วนจะยกซ้ายก็ตามตำไหลทรายถ่ายเตียดบ่าเงิน$5นะ$2บ่าให้ชดนี่คือส่วนเลงเหมือนกันให้สะอาดเตียดบ่าคือเนี้ยสลายนี้บ่าสลายนี้สลายแกะโตบ่าสลายแกะโตนะบาดให้บรรทอมาเตียดกับชมเมียนดองปีกับนัดบ่าดองปีกับนัดกับเบาดองนี่เหมือนดองตันได้ดองกับเบาปีกับนัดมาโอกูมาบ่าปีกำนัดบ่ามาเอากูมาบอกว่าคือโปรไวด์ปีมาสายซับบ่าคือเว้นดองวิมีสภาพสะอาดเหมือนกันบ่ามือตื้อระลุงตามดองบ่าระลุงตามดองบ่าคือสะอาดเหมือนกันจ้องระบอกวิวิ้งบ่าจะพูดจ้องระบอกวิวิ้งคือมีสภาพโต้ละหมอมบ่ามันทงเป๊ะก็มันโต้เป๊ะบ่าเล่นแบบไผ่คือละหมอเหมือนกันสำหรับการสตูไตรบ่าให้ระลอสรัวบ่านี่เข้าไปดองปีกันนัดทอมได้แต่เข้มไตยอมลุพวกนี้คือเชี่ยกับเบาเราจะพอบอกเตจันบันไดหล่อบ่าเป็นพอหล่อบอกเตจันจังหวะบอลบอลจังบ้ามาตามนี่คือทำไรบอกว่ามา$2บ่ามา$2บ่าเท่าจำพวกดองปีกันนัดนี่วิ่งคือเป็นพอบอกเตไทยกระพนพายนี้บ่านี่คือยังประหารอย่างมวลเฮาเอ้นี่คือจะดองปีกันนัดบ่าได้จองเวียนเลยไปปรำจองเหล็กถมบ่าวันนี้สตูดิโอสระหายคือประกายเหมือนกันให้อันนี้คือสตูดิโอบันจานกะโหลว่าปรำกะโหลล้างไอ้คือมันปัญหาไอ้เต้ว่าดำไหลระบบเวียคือมือดามนี่คือมา$2ว่ามา$2บาทบรรทอมาติดคือดองคาสติ้งว่าคาสติ้งระบบชิมโนว่าคือสะอาดนะดองนี่ว่าน้ำบัดดองจะจูเต้ว่าดองจะจูเต้คนตาเนื้อสะอาดเหมือนกันบ่าทรงมือคือเชื้อคือทานเนื้อสะอาดbà chướng cái thằng này xã bà cái thằng em tại đó bà em bà chướng bà phụ quay bao viết cứ bà mà mày bầm bẫy đó ní cả bảo sốt và tầm hôm này trong rồi bao viết cứ cái cách là tầm hôm đấy cái cách là là vậy bao viết bầm muối tới đập buồn pound mà bầm muối tới đập buồn pound bà lua rồi bao viết cứ pram tới đập 7 gram bà phụ quay bao viết cứ mà mày bầm bẫy Shimano Axis và Shimano Axis là đọc này khơi bán cứ sạch mình tán trong với bạn ấy trong vía cứ sạch mình tán và này trong vía dù mặt khơi nhá nè cái nhé sạch mình tán của vợ ấy cứ nơi sạch từng ao và của vợ cứ xin mà của vợ đầu đấy và cứ của vợ xin original và của vợ và em mình tán Fuji và của vợ Fujiสำหรับบอมโปในก็จะจุดเล่น casting ก็สกอลดองนะว่าดองนี่คือมันงี้บะเตนาได้ว่าคือเอเหมือนกันรอเลยนะมาดาวนี่คือดำไลฟ์มา$135บาสันอยู่บอมโปนชาติหมกติ่งขนมเปย์แต่เคยไปเอานี่คือฉันจ่อดำไลเอา$10ฉันก็ตายมา100มา$5ตายเป็นเนาะแต่บาสันจะพอดไปเปย์นั่งไงคือฉันลุมา$135ดำไลฟ์เป็นtrong một sân chơi video này phò hỏi bà rùm lông ba mà dốc cứ làm lại bảo viết cứ $135 với nhau bà nè trong một tên nhà lấy cứ lụa tay mà $5 tại bên đó
ចុះជូន$10ចុះជូន$10បាទបន្តមកទៀតគឺដង2កំណាត់ដូចគ្នាបាទប៉ុន្តែដងនេះគឺមិនមែន Shimano ទេដងនេះគឺ No Spin បាទដងនេះគឺជាផលិតផលរបស់ប្រទេសកូរ៉េដងកបោនបាទកវល Fuji Tres បាទនិយាយទៅអា casting ហ្នឹងក៏ Fuji Tres ដែរតែអានេះវាមិនមែន Shimano ចុះតម្លៃរបស់វាបាទគឺឈប់កុំតន់និយាយតម្លៃមើលដងសិនបាទដងគឺស្អាតនេះពេញកវល Fuji អីបាទគេដាក់ជើងវាអីគឺស្អាតមែនតើឃើញទេនៅ Olazin បាទនេះមើលហើយបាទកវលគឺស្អាតមែនតើបាទជើងមើលកវលបាទជើងមើលបាទកវលគឺនៅស្អាតមែនតើឃើញទេចុងគឺទន់ល្អបាទចុងមិនទន់ពេកក៏មិនរឹងពេកល្មមសម្រាប់ការស្ទូចត្រីជាមួយនឹងស្ទូចត្រីទន្លេជាមួយនឹងស្ទូចត្រីសមុទ្របាទគឺសាច់កបោនស្អាតមែនតើតម្លៃខ្ញុំដាក់លក់ធម្មតាដងមួយនេះគឺតម្លៃរបស់វា$35តែបើបងប្អូនទិញក្នុងពេលវីដេអូនេះកំពុងតែផុសគឺតម្លៃរបស់វាខ្ញុំចុះជូន$5ខ្ញុំលក់តែ$30គត់ជូនដល់បងប្អូនប្រវែងរបស់វាគឺ1.8 ម៉ែត្រងាយស្រួលក្នុងការស្ទូចលើទូកលើកញ្ចុះស្ទូចលើបាទបែគឺអេមែនតើហើយដងនេះគឺស្វិតមែនតើធានាជូនបាទដងនេះគឺស្វិតមែនតើថៃ3គីឡូ4គីឡូ5គីឡូអីបាទទាញមកគឺថាអេមែនតើបាទហើយបន្តមកទៀតគឺដងនេះបាទដងបាទ Brave Warrior ដែលខ្ញុំតែងយកមកលក់បាទមុនលក់អស់ស្តុកមួយសាយបងប្អូនយើងទិញទៅលេងសប្បាយចិត្តមែនតើគាត់ចូលចិត្តដងហ្នឹងឥឡូវគឺខ្ញុំយកមកមួយសាទៀតបាទប្រវែងវា2.40ម៉ែត្រអានេះខ្ញុំយកតែ spinning ទេខ្ញុំយកតែដុំក្រោមទេដុំលើខ្ញុំអត់យកមកទេស្រួលលេងមែនតើ2.40ម៉ែត្របាទដងរបស់វាគឺកបោនសុទ្ធបាទកបោនស្វិតមែនតើតម្លៃរបស់វាគឺនៅដដែលតម្លៃវា$40បាទ$40បងប្អូនត្រូវការមក Brave Warrior 2.40ម៉ែត្របាទណាស្អាតមែនតើបាទបន្តមកទៀតគឺដងវត្តបាទដងវត្តដែលមានប្រវែង3.60ម៉ែត្រគឺដងវត្តដែលខ្ញុំតែងតែលក់ជាទូទៅបាទគឺនៅមានបាទ$8ប្រវែង3.60ម៉ែត្របើសិនជាបងប្អូនត្រូវការកុំភ្លេចតាក់ទងមកបាទប្រវែង3.60ម៉ែត្រតម្លៃ$8បាទហើយចំពោះដងវត្តដូចគ្នាគឺមានប្រវែងវា5.40ម៉ែត្របាទ5.40ម៉ែត្រគឺខ្ញុំលក់តម្លៃវាត្រឹមតែ$11តែប៉ុណ្ណោះបាទប្រវែង5.40ម៉ែត្រអញ្ចឹង3.60ម៉ែត្រ$8 5.40ម៉ែត្រ$11តែប៉ុណ្ណោះបាទអញ្ចឹងត្រូវការកុំភ្លេចជួយឆាតមកផងបាទឬក៏តាក់ទងលេខទូរស័ព្ទដែលមាននៅលើអេក្រង់នឹងស្រាប់បាទអរគុណច្រើនមែនតើបាទហើយជាចុងក្រោយគឺខ្ញុំមានអានេះសម្រាប់លក់បាទគឺកញ្ឆែងអញ្ចឹងបងប្អូនត្រូវការទិញកញ្ឆែងបាទទិញខ្ញុំខ្ញុំលក់កញ្ឆែងនេះគឺជាកញ្ឆែងធុនកដាលបាទធុនកដាលគឺតម្លៃរបស់វាគឺ$6បាទកញ្ឆែងមួយនេះគឺ$6វាមានអាទូជាងហ្នឹងអាធំជាងហ្នឹងប៉ុន្តែអាកដាលនេះគឺខ្ញុំគិតថាលេងបានហើយអញ្ចឹងខ្ញុំយកអាហ្នឹងមកលក់តម្លៃរបស់វាគឺ$6បាទគឺធំបាទប៉ិនខ្លួនខ្ញុំនិយាយទៅឃើញទេដាក់ទៅប៉ិនខ្លួនហ្មងបាទធំតម្លៃត្រឹមតែ$6តែប៉ុណ្ណោះបាទកញ្ឆែងដាក់ត្រីបាទអញ្ចឹងអរគុណច្រើនមែនតើសម្រាប់ការតាមដានទស្សនាអញ្ចឹងបើសិនជាបងប្អូនស្រឡាញ់នៅឈុតមួយណាឬក៏ដងមួយណាឬក៏ម៉ាស៊ីនមួយណាឬក៏កញ្ឆែងមួយណាបាទកុំភ្លេចជួយតាក់ទងមកកាន់លេខទូរស័ព្ទរបស់ខ្ញុំឬក៏ឆាតមកកាន់ខ្ញុំផ្ទាល់បាទអញ្ចឹងអរគុណច្រើនមែនតើបាទហើយសង្ឃឹមថាបងប្អូននឹងមានការពេញចិត្តនៅដងស្ទូចឬក៏វ៉ាន់មួយណាដែលខ្ញុំមានស្រាប់អញ្ចឹងបើសិនជាបងប្អូនត្រូវការអីផ្សេងដែលខ្ញុំបន្តបានបង្ហាញនៅក្នុងវីដេអូបាទមេត្តាជួយឆាតមកកាន់ខ្ញុំផងកុំខ្លាចកុំអីបាទឆាតមកអរគុណច្រើនមែនតើបាទអញ្ចឹងបើសិនជាមានកំហុសខុសឆ្គងដល់ប្រការណាមួយមេត្តាខន្តីអភ័យទោសដល់រូបខ្ញុំបាទផងបាទអញ្ចឹងអរគុណច្រើនមែនតើហើយយ៉ាសង្ឃឹមថាបងប្អូននឹងចូលចិត្តហើយអមេច្រើនទេអញ្ចឹងយើងនឹងជួបគ្នានៅអេពីសូតក្រោយបាទ so I'll see you guys in my next episode bye bye